vì việt nó chưa định mà ông ban cho việt chun ở bóng cái đơn chị này từ các cái the ở một bạn đại phụ nhung thời từ tua ban chưa khô còn ai phụ nhung tế liệu na để ở hồi dương cứ ở xoa mây bà ở mẹ dây nhung khỏi do đó ai con quạt tiếng ah trẻ trẻ do ba phụ đại chuẩn đại chỉ là ba phụ nhung nó do đó ai con quạt tiếng ah hay cắt nó cứ đại phụ nhung mặt miệng ban đang lười ấy tập ah sau bay tập tay cầm đòn cắt nó cứ như mai vậy ban thay nhung đỡ cái đòn tiếng năng nổi lời và giờ tới cứ quạt phơi đồng lộn dương ở ai dương đâm mồng rong cái thoại phụ nhóm cứ liên trong sông tiêm tia hà sẽ phải rồi đi chậm đấy và đai trong tê chậm đấy hà sẽ phải rồi bóc quạt nó phụ cho mặt trong bàn tay và té quạt lên chậm đấy chẳng có ai cho công quạt đi nè hay phụ trong cái tăng tới cả là khác một ban sầm răng một ban sầm răng tê một ban sầm răng tê nhưng không biết sầm mắt tập tiếp ấy nâng to căng cho buổi cả là ca tiết tê phụ ấy một tập mơ mơ sẽ tập học tập học học viên lên chùa kia lên nơi chùa ăn nhiều tập thấy cái tới vì la tâm sky cái thay ai trong phát tăng tê ai nhom lúc tẹt năng tiết mà bạn nghe cũng tăng một chút nha kết đây thì thà ai nhom ai nhom đăng đây cũng nhom ăn miên mè nhưng mà miên ấy thì nhom miên tại xong rồi cái điện thoại chui ủa à vậy để nhom tiêm tia mau cái lòng nó cứ nên nhom tiêm tia tè vậy để chụp bóc bụi nhom ấy trẻ ăn miên ban tay đùng lố cái môi co đùng lố bóc bóc quạt để cứ bụi nhom trong ban tay chiều vậy để bóc bụi nhom mau vậy nhỉ đây cái này quạt đang bên cầu gì nè về để cắt tê này cứ ban là vô pro bị bụi nhom tê à bụi cào ấy nó chua sập thoi ai chia à tôi là cái gì tì bạc sa cả số mà hấp cây bà cha hay mà đây chúng chúa mua ở cây mình tha chứ đã đạp hiệp dân chương cha sa ha sập vật tì học sập à cái này mà tiết tới ở đây có lấy gọi do bò đã đọc bò mà đây chúng nè để tôi đã bánh chay ai buộc chúng nè do tập cắt ao để công qua pi nè tê chúa sắp sầm ai là sắp sầm yên hai bốn miếng chúng có tôi đặt một đằng tục cắt mà đằng tay bà là ca xong để xa cà phê ở bên đâu nhưng không một đây là tập hiệp tê chắc ban trong ban tập quả đặc để xa cà phê cứ cho bà đằng không tập ở đây có tên đi có cho để xa cà phê này cha tên lấy bấy tên lấy bổng bốn tên lấy bầy lý giải cho xa để xa cà phê tranh phi sẽ lá ca tập bông đây thì đi phần hồng phình mà đăng tư ở tàu lá cá cứ xong mà ai chua luôn đâu bình trăm cứ viên trưởng đốt phạm tè tè tì muối cứ nơi ở khung đọc tè lấy bổng muối thanh สังกัดมังกรปีขันตัวตกจากแต่ตีปีในแต่ในแบบเปอร์เดย์แบบเปอร์เซในสังกัดเวียนวงขันแบบปีแบบสระแต่ตีใบดิคือในสังกัดสระเจาะแต่ใบสระสระอ่ะใบเดินใบสระบุบบุญสระนี่จากตอนนี้คือเดี๋ยวซาคาปีให้หนังได้มวยเทียนในเวียนแหวนแล้วทายโปรสักจานนี่ช่วงปันเนี่ยได้การสำหรับเดี๋ยวซาคาปีลูกนี่มีหรือเปล่าตัวลากาบันเชรันเจ้าทำมรดกมาได้ยิ่งเข้าตุ่มร่องจ้าเข้าตุ่มร่องตุ่มร่องในฉบับจากพวกยังมาตั้งไอเต้บ้านช่องเพียบมาพอไปเนี่ยกลายปิดบ้านเดี๋ยวซาคาปีไฮยังเชื่อมมาดังเดี๋ยวซาคาปีไฮยังเชื่อมก็ส้มบ้านใจมรดกตามฉบับจ้าก็ปั่นแต่ทางหลักการโลกบ้านสมรัฐสลาตบงได้จริงที่ผมไปโลกบ้านสมรัฐฮะมันเอาไอเต้แกนั่งหยิบชั่วระบ้าสอดสมอาสอดสมเอ็ดปุ๊บแกนั่งคือกัดมันปลอกกับไอเต้นี่คือยงหนึ่งส้มเอาแต่ละกาตุ่มแหละพลองกับเตยยศปีโซอย่าได้มาตาพวกยมหยิบเตยยศเนี่ยมันก็ดับเดียดได้เอากว่าปีเดียดนั่งเลยให้สำคัญนำพ่อเตี้ยสอดสำอางนี่แบบมันเลยแบบเจ้ากรรมเชียเต้ไปแต่กับพลองเจ้ากรรมสัตว์ดิคือกว่าน้ำเลยให้เอาพวกยมอ่ะอ้อมพระก็แม่ช่วยตบตัวล้างยศห้องไงตีปีใครดับปีให้กับเตยบอกดอกไงตีผมก็ใครปีให้เข้มเชิงหลอกใส่เมย์พมนะกว่าเจนโจ้ก็ได้มาได้ช่วงมั้งว่าง่ายตัวเรียนโอนกี่จำเทียมจ้าให้ลูกชายเมย์พมนักเฮนสัญญาใจสังกัดบนเกาะมวยนักท้าสอบสมานนักบ้านหมอพัฒน์เหนือได้ต่ออัปเดตลางยืนห่อปัดหายมันปลอกกับไอเต้จำพวกกากระเตพลังตามมาเซตดิคือมันสอบจะปัดเต้ปัดใต้เรียนขยมบ้านเบาสลายเรียนขยมบ้านดักมันดังตั้งตัวลากาเรียนขยมเมย์เทวีเรียนขยมบ้านผมพลึกปัดใต้ขยมผมบ้านสมราเต้คือแต่ละการจะรันเจ้าถาเตียนี้ใจมันบานเต้บิชั่วดอกเต้ไอสมัครกรมสลบปากกอแต่พ่อเนี่ยแต่พ่อพ่อเราเชิงโจเตียบอะไรยงก็ควัดต้องถาเตียนั่งเกี่ยวกับอะไรยงได้มันแต่เราเตียนี้โลกแต่เชื่อพอได้กระเราอะไรเพียงก็ควัดบ้านแต่ตัดเต้เอาจะโกนกว่าแต่ปีเนี่ยได้เหมือนบางโยกร้องผิดผู้ช่วยเยอะแยะอย่างนี้เนี่ยหมดดอกไม้ใจหมดดอกตามฉบับบิงจังเงาะดอกไม้ใจตามฉบับในทางห้าเส้นไปร้อยเดี๋ยวซ่อมอะไรคือใจโกนใจใจห้าเซกร้อยเจ็ดตากวาดยอดตาใหญ่ตาเลยนี่กวาดกระชูแต่หมอกเบาๆได้ช่วงนี้แต่เอาโกนกวาดอ่อยให้
อาพลังแต่กัดไปนั่นคืออัดสมสรอเต้ปูเนียงพยองมาเรียนบ้านแต่โยพร้อมแต่เอาเต้สู้ซีดก้าก็รู้เงินหลังต่อแหละก็ลงสู้ปัดพลาบานเนี่ยแล้วคำสมทุกซีดก้าไปสมโพรเมียนสมัยก่อนนักขนงต้องไปแต่ตั้งเต้แต่ยังกัดดังก่อนแหละใช่บ่าซีดก้าเอาไว้ในจองบ้านพาประกันทีมที่โน้นเรียกคนนักวิเวียนวิเวียนนี่คือเชื่อวิเวียนหมดเนาะได้เมียนไปเชื่อได้หรือนักเชื่อไปไหนแจ่แจ่บ้องแจ่บ่าได้เมียนตีตังนานักละทั้งหมดเนาะทั้งหมดเนาะเมียนเออตัวก๊อฟซาดิโปปอนแมกระแร่แจ่บ่าบัสเมียก้นได้ชมวยแต้มมองกัดเมียนปีเนี่ยลัวบ่าแจ่ก้นข่อยแจ่ชมวยมังหมายเย่ต้องแตกข่อยยงมัดโยคือเป้ได้จับประดังประดังประดังนี่คือเพี้ยกี้มาข้างเตี้ยไตแต่กระก้ออับผอมใจมาชุบรักแซ่ชมวยข้างพวกยงไม่ให้ปะเชี่ยให้กระก้อหน้าตันไม่ได้ท่าฮักเตอร์เขียวตามให้คือได้บานจองมารักแซ่ชมวยของพวกยงไม่เธอคือก็ฮักเตอร์สกเขียวหรอยงอับโยให้ก็ให้เหมือนดองไงว่าแล้วนี่กองช่วยยงไม่ได้เอาเงี้ยเตี้ยในเต๋อแต่งใจอ่างหายมันตายไปก่อนแต่ข้อเป้ได้กัดเต้ปีแต่บ๊อบเนี่ยก็ลูกชายไม่พูดนั่งกอดตือกอดเมียได้ท่าเหมือนเนี้ยน้องในสกไม้แต่เหมือนเนี้ยน้องบ้านในสกไม้ไปเออแอมริกาน้ำมริกจ้าไปเป็ดกับล็อกในกัดเต้นนั่งคือเป็ดแบบไม้ยงซักแก้ไม้ยงแก้ไม้ยงแล้วช่วงที่ยงแต่อ้อเนี่ยแต่นั่งแต่ปองอ่ะกี้ให้ตัวลากาเมย์ถือวิขยงบ้านคลายกาบันเจ้าทักแก้นี่กัดใครแบบดำมรดกแต่แก้ยงมาบ้านแต่ตัวเขาอะไรกันอ๋อสมเอาอิสระโตโลกจ้าโลกเอาเบี้ยเทียบเบี้ยเด็ดทอดจากพวกยงเนี่ยยงจังมันอ่ะไว้เชื่อเราป้อมมาได้ยงหาสับเปียร้อยปีดาวมามาได้ยงใจรวมตั้งมาได้ยงกอดรอซีจมูกพวกยงหัวโคนจ้าจ้าดังดาวเนี่ยจ้าตึงใดลุใดไอจังเตยกอดจมดันจังเตยปัดได้กอดเธอก้าได้กอดมันตรีจ้าแล้วนี่กอดตัวเด็กตีจิตตีปัดซากสู้มหาเตยจ้าแล้วเนี่ยสับไงเนี่ยจ้าปัจจุบันเนี่ยก็มันแท้วัดเจ้าลางเจ้าลางกับส้มตะตะการวนเลยส้มหรีชาส้มใบดำอะไรทางเหยียดจังฮะได้ยังจังเหยียดทางยงแต่อ้อเนี่ยเตรียมเตี้ยเราเก็บเด็ดทอดดำไม่เอาสลาต้อนลูกนอเพียบเก็บเด็ดทอดเอาเตียงเชียงคลองจ้าไปทาเป้ได้แล้วนี่มันดังเชียงต้อสลาโตให้ได้เลี้ยงเชียงวัดเป็นสุดคำค่ะคนเลี้ยงเชียงหนึ่งเราบ้านแต่ตัวเพียบเก็บเด็ดทอดส้มดังใบใจหมดดอกน้ำจับแต่เรายังยังอัดบ้านแต่ผู้ยงมันมีแต่ซาคาปีให้แต่มวยแต่เนื้อขั้นมันค่อยแม่กระนั้นของพ่อเซฟของพ่อเดนยังนั่งสบายเนี่ยจูนั่งเจ็งได้สมาชิกจ้าได้สมาชิกหนึ่งแจ้งนี่สมาชิกไหนสมาชิกผมเป็นทวีความมันประกอบไอ้กระซานนั่งประกอบความต่างจูนให้แต่ก็ผมเจ็งเองฉันของพ่อกองตราจบไปลูกสะท้อนแล้วมันยังมาตั้งเต้มันซ่าคือยังสบายชุบชูบัวไรกี่ล้านนั่งคันหนุ่มไปแม่กระร้าส้มก็สบายสมาร์ตกิจคันหนุ่มไปแม่กระร้านั่งใจสกัดคันหนุ่มไปแม่กระร้าส้มลูกนั่งสมาร์ตกิจขั้นสระเจาะสมัติการขั้นโดนเป็นสมรภูมิเมื่อต้องสมดุลเรื่องเขี้ยวเมียแตงออกก็กิจโจแต่พวกนี้มันแหละได้ชื่อจับอับมีลอยคนเดียวใช่ไหมเจ้าประกาศบ่หาลูกใหญ่ได้ไงโอ้ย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 คือปุ่นยมส้มออยมาจ้าแก่ได้กับตูนแต่จูนั่งคือกวัดส้มออยกวัดเจ้งดอยสันเตวิธีดอยปุ่นยมมาจำใบเถื่อนมินปัญหาไอ้ชมวยขี้เนี่ยปุ่นได้ทราบปุ่นยื่นกระป๋องแต่มีผิวเวียชมวยขี้เนี่ยแต่งเพี้ยโคเพี้ยกี้มาคางเตี้ยให้ปุ่นยมมาเป็นแจ้งเนยเตยจ้างยมเถื่อนแก่ยอดแจ้งทั้งแบบใบแต่เนยพี่ปุ่นอันใหญ่บ้านแท้ไม่ชีดบอกปุ่นยมได้บอกใช่ใช่ยื่นจองซูชมวยนรกสมบัติงอนในรถไงวันนี้ยี่ออกปีชมวยกรรมเสร็จแล้วชมวยบอลเนี่ยนะดาวชมวยใหญ่ชมวยใหญ่ชมวยใหญ่แต่กวาดบ้านนานในกิจกรรมใจนะไงชมวยใหญ่ได้ว่าจะลอยมุกว่าท้ายก็กวาดบ้านปืนบังดำมรดกมอตัวยืนได้กระทรวงยึดแต่ทว่าส้มลกไม่จ้าปีนดักได้ในเชียงซาหลังไว้ให้ส้มลกช่วยเอาเด็กทางกับลักก้าช่วยเอาโซ่อย่าได้ต่ำแหลกช่วงกับแต่ยึดแต่กัดเจอเนี่ยตาเมียนสนามเมตไดพวกยองโยพร้อมเตะขับเมียนเตะช่วยบอกเตะเพื่อจะช่วยบอกเตะนะคะยังพลังก็ช่วยไปยังไม่พลังเพื่อจะเก็บกัดเอาไอ้ตึกเตะนั่งให้ดำไปเก็บบ้านบ้านจำนายพวกยองจำนายพวกยองแต่ก็ได้มาพวกยองเตรียมเตรียมพวกมาพิชกองช่วยกวาดแต่ยองนั่งกวาดใจมาพัดได้เตะแต่ก็กวาดเมียนไอ้เตะเป็นยองเมียนไอ้กระซ่าแต่ยองพลังเตะสวยอย่างไรช่วยอย่างไรกวาดบ้านตบเล่ไอ้กระซ่ามาไว้ข้างทนายคนนี้ทนายคนนี้ลงสดทอนักมันกัดเต้เสียงน้อยได้อ้อยสดสมาร์ลงสดสมียนถ้าอ่านต้องชิบันดาตัวตลาคาได้แต่ตลาคาถ้าต้องชิบุบอกเก้ให้บอกพูดแต่ชิบุบอกเก้ต้องทำอะไรอย่างนั้นแต่ถ้าเรียกกัดมุ้นแต่ถ้ากัดมุ้นหมดดอกนี่หิมตัวสวยมันแต่หมดดอกปากกาหอยเรียกชิบันดาแต่ดังให้ชกแต่ซาคาปีหอยมันจะดันหมดดอกชิบหักคอตบบรุงคอตบบรุงให้ตอบเป้ตลาคากัดคือกัด
อาเจ๊แกนั่งคือทาแกบอกเก๋แกมาได้ยงสลับแล้วก็ปากกาทาจีแกบอลเดียวเขียนก็ลูกมือเข้ามาดามดอกเต้คือก็ปากกาแล้วแกบอลเดียวเขียนมาต่อเมียนเมียนแต่วีตรำเต้ตรงเชียร์คอตุ่มร้องกอดเชียร์ชันแกระบ้ามาได้พี่ยงจองไอโฟนจองไอต่างออกคือเยรูมเนี่ยบองโอนเชียร์เชียร์ดอกแน่นั่นคือใจแต่งออกเอาใจเดินเดินสายบัวยี่แต่ทวยโอนทวยผ่อนยามมวยแต่ขนมดังอะไรอย่างเงี้ยบัสเซนจิเนียตระการสบายดัสรสอาดยวงไว้กลมเพล็กจมูกหนึ่งเล่กลมเต็กมีหมกไผ่บุญเคคาลาลิลีนังเซรุ่มกลมเต็กมีหมกไผ่บุญเคปราโจลขณีถ้วยสบายระบายยงซอใจก้นหนังดอกบำบัดในสนามไอคมาสนามสังวาสนามไอกรอยเซิงเซิงบางห้างในสบายดัสอาดเปรียบใบโดจีประนีมจ่าห้างลูกกระบบจิ้งจงวางลูกกระบบสบายบรอนเฮรี่ VIP กุปปี้มาละใบใบต้นสมัยกระบบสบายสัดสดเดดดอยได้มวยร้อยเพริ่ยจ้องปราปรากระบบมาละใบเป็นยิ้มพร้อมแต่งคนเพ็บกระปุ้หายจมในลอยติดส้มดากากระมังเต้นยี่เลยนี่จีมาพายมวย NG สะอาดปีจังสะดอยจังจึงวีคาเฟ่ไอกระเตสมรรถเรียงตบเคลียนดอดคลังพอละตามสตองดาคนเพ็บเล็กมวยเนี่ยมันจะปีซากาเฟ่เก่าไอปีซาบานแม่หูไอ้กระเตปงเริงประปอนเพียบสมประปอนเพียบสมระม้อมไอ้เฟินลงแม่เจี๊ยบพัดปีกาชล้องจึงเงินเนี้ยสกับเพียบล้อนั่งอายุแวงแม่หูเจี๊ยบพลัดพอจะป้อนมวยรอยพี่รอยตักนรกขจิตแอนเจลปิซารอทไงสำรวจพลื้อดังแถมกะอ้อรำไรเฮิร์ตอเลซีจระม้อมนั่งรอเลียสวดยางปูไก่สะเสร็จมวยดอปแต่ใบเมินเรียบปนนสังเกตนี่คือละอ้อคลามันแตนปราบานแต่งขมิ้นแต่งจ่าโดยยังมาหยุดพูดน้ำจึงนุ่มกับปราบานแตน HK7 Beauty Care อันที่ซาลอนมีนตะตัวทุบศอกนั่งผัดหมกได้เจียงมีนไอกระเตะจะบานละเอ็มอยู่ที่คลินิกบอลยิงขยมตะตัวบานเนื้อกาตะตัวสกอและขณะอันจะเชียร์ปีกลุ่มบอลฮิลเอเชียกับดูจิกาเอ็มโอยูปีคนที่แปดกายสมพรหลุดดับกายพรำบานูบากีปีประเทศเกาหลีเอ็มอยู่ที่คลินิกสำหรับได้ลูกเนี่ยจื้อตกจัดเตี้ยดาราโพดามินซีจุมเรือนั่งจุบานละวะ